자, 오늘은 아주 특별하게 하와이 민요를 한번 배워볼 거예요. 이건 영어도 아니고 우리나라 말도 아니고 하와이 원주민들의 말이거든요. 노래 제목은 카풀루 카네라는 제목을 가지고 있고요. 노래 가사 보면 카풀루 카네가 거의 다예요. 한번 저랑 같이 읽어보실까요? 카풀루 풀루 카네, 카풀루 풀루 카네, 카풀루풀루 카네 쿠카날루아. 카풀루풀루 카네. 카풀루풀루 카네. 카풀루풀루 카네 쿠카날루아. 자, 이렇게 되는 가사예요. 이게 무슨 말이지? 이게 좀 이제 구전되어 오는 노래다 보니까 노래 가사가 뭐 우리가 일반적으로 생각하는 막 예쁘고 재미있고 이런 가사는 사실 아니고요. 우리가 널서리 라임 같은 것도 막 알고 보면 노래 가사가 약간 무섭기도 하고 좀막 그런 거 있잖아요. 그것처럼 이 노래는 엄청 지저분한 아저씨가 보통 뭐 메시맨이라고 이제 미국 사람들이 표현하는 뭐 정리정돈도 안 되고 그냥 아, 내거 어디다 놔뒀는지도 모르고 막 이런 그런 사람이 아, 자기 옷을 잃어버렸대. 그냥 이런 가사예요. 약간 조금 유머러스, 코믹한 그런 가사긴 한데 큰 의미 없는 그런 말장난 같은 그런 노래거든요. 이렇게 혹시 여행 같은 거 가보셨으면, 하와이 가보셨으면 막 이렇게 막 이런 훌라춤 추는 것도 보셨고, 푸일리스틱이라고 하와이 전통 악기가 있거든요. 대나무 살처럼 이렇게 끝이 이렇게 된 거를 착착착착 두드리면 딱딱 소리가 아니라 촥촥촥 이렇게 소리가 나는 그런 그 스틱을 가지고 이렇게 춤추면서 부르던 그런 노래였어요. 그래서 사실 이 노래에 맞는 활동을 한다 하면 그런 스틱을 맞게 두드리면서 이렇게 두 명이 뭐 마주보면서 이렇게 두드린다든지 하면서 하는 건데 오늘은 한번 노래를 배워보도록 하겠습니다. 자, 아주 즐겁게 하와이 느낌이 나는 편곡으로 되어 있는 킨더뮤직의 카풀루 칸의 반주와 함께 우리 불러볼까요? 하고서는 노래 불러도 재밌겠죠?